ఒత్తులుగా ఎర్రటి ఒత్తులుగా దారుల్ని వెలిగిస్తున్నాయి గుల్మొహర్ పూలు. చిన్నప్పుడు కోడిపందాలు ఆడిన గుర్తులు ఇప్పుడు మళ్ళీ పలకరిస్తున్నాయి పచ్చల హారంలో కెంపుల నగిశీల మాదిరి. ఉగాదికి ఆకుపచ్చటి పరదాల మాటున చిగురు పెదవుల్లా చిలిపిగా నవ్వుతాయి. ఎండలు మండగానే వచ్చేపోయే వాళ్లకు ఎర్రటి గొడుగులు పడతాయి. వానజానకు వన్నెలన్నీ అప్పగించి మళ్ళీ వస్తామంటూ మరలిపోతాయి. నిశాంత కాంతిలో నిశ్శబ్దంగా మోగే తొలి గంటల్లా, మిట్ట మధ్యాహ్నాన జ్వలించే అగ్నిశిఖల్లా, సంధ్య చీరచాటు రేగిన గోధూలిలా ఆకులే మరిచి అల్లుకుంటాయి పట్టుకుచ్చులు. ఎంతందం పోగుబడింది వసంత వేళ, ప్రకృతి కాంత నుదుట సింధూరం పులివినట్లు. ఆకాశం వంగి చివిలో ఏ ఊసులు చెప్పిందో, నేల కన్నె బుగ్గలు ఇలా ఎర్రబడ్డాయి. చెట్ల కొమ్మలు రాత్రి గోరింట పెట్టుకున్నాయేమో, తెల్లారేసరికి ఇంతలా పండాయి. పెళ్లి పీటలెక్కుతున్న వేకువ వధువు రెండు చేతులకు తొడుక్కుందేమో ఈ ఎర్రటి గాజులు. తమలపాకు వేసుకున్న దేవతా స్త్రీలు నిండుగా నవ్వారా ఇంతటి ఎర్రందనం విచ్చుకుంది? మబ్బులు పాదాలకు పారాణి దిద్దుకున్నాయో, లేక అరంగేట్రం కోసం అరుణమంజీరాలు ధరించాయో? సృష్టికర్త రంగులన్నీ మరిచి కెంజాయ వర్ణాన్ని మాత్రమే ఇలా ఎలా చిలికిపోయాడు? మా ఇంటి ముంగిట, పెరట్లో, వీధుల్లో ఎటు చూసినా ఎర్రటి తివాసీల ప్రవాహాలే. ఋతువు మారేదాకా ఈ తురాయి పూల సంబరాలే.